హాయ్ హలో గాయ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ స్వాతి రాక్స్ యశు. ఈరోజుటి మా ఛానల్లో వీడియో వచ్చేసి పిల్లలకి అయితే సమ్మర్ హాలిడేస్ స్టార్ట్ అయినాయి. వాళ్ళైతే ఎగ్జైట్మెంట్ తోటి టెర్రస్ మీదకి వచ్చి పక్షులకి వాటర్ పెడతామని డిసైడ్ అయ్యారు. సో నేను వాళ్ళతో పాటు టెర్రస్ మీదకి వచ్చేసి వీడియో రికార్డ్ చేశాను అనమాట. ప్లీజ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్, లైక్, షేర్ అండ్ కామెంట్ టు అవర్ ఛానల్. So guys, we are going to upcoming for more interesting videos. Please support us guys. So please guys. Thank you guys.